안녕하세요. 요정 실시간 킨 하엘입니다. 다이어트. 제가 지금 배터리가 8%라서 갑자기 생각난 건데, 지금 배터리가 50% 미만이신 분들은 좋아요 버튼 한 번 클릭, 50% 이상이신 분들은 좋아요 버튼을 연속으로 3번 클릭해주시면 감사하겠습니다. 자, 여기 바다. 할 얘기? 지금 할 순 없는 얘기야? 아, 그래. 여기. 그럼 나 갈게. 응? 네 겨울방학 숙제인데 그걸 내가 왜 해? 세 보이고 싶어서 별 노력 다 하고 있네. 소영아, 적당히 좀 하자. 흑역사 생성하고 싶어서 그래? 여기서 복수해버리면 좀 재미없기도 하고, 지금 여기 숙제 해준 척하고 안 해주면 또 뭘 하려고 할지 궁금하기도 하니까 복수는 잠시 보려. 아, 미안. 숙제 해줄게. 한두 번 해주니까 이젠 아주 그냥 자기 비서 취급하네. 내 문제는 또 뭐야. 그렇게 다음 날이 되고 하엘은 소영이의 겨울방학 숙제도 램을 올려도 찾아주지 않은 채 소영이를 만나러 갑니다. 안 가져왔는데? 왜? 때리기라도 하려고? 아니, 그리고 아무리 생각해봐도 내가 이걸 해줘야 하는 이유를 모르겠더라고. 누가 그래? 그리고 순진하다는 기준은 뭔데? 너는 그렇게 생각할 수도 있겠지만 난 내가 생각하기에 나 안 순진한데? 말 돌리지 말고 대답 좀 해줘. 그리고 너 친구 많은데 어쩌라고? 뭐라는 거야? 응? 설마 김실진 박친구 너네가 소영이가 친구 거리는 그 친구들이야? 설명하자면 좀 길긴 한데, 아니 근데 너는 제가 잘못한 상황인 거 어떻게 알았어?
이곳은 아무튼 고맙당. 몰라도 돼. 참 궁금하면 실시간 돌려보게 하던가. 하일 안녕, 오랜만이다. 근데 내 말은 왜 따라해? 하이라, 나 슬슬 기분 나빠지려고 하는데. 적당히 따라하라고. 오랜만인데 이렇게 사람 기분 나쁘게 하면 재밌어? 나도 원해서 따라하는 게 아니라고. 네? 제가 뭘 못 뜨겠는데요? 네? 아니 제가 뭘 잘못했는지는 알려주셔야죠. 뭐 앵무새요? 아니 근데 저주라고 하면 푸는 방법이 있을 거 아니에요? 아니 이건 좀 너무하지 않... 뭐야 갑자기 말이 안 나온다. 정말 앵무새가 된 건가? 이렇게 된 건데